ఆ భగవంతుడు మనకు ఇచ్చిన గొప్ప వరం ఈ ప్రకృతి. ఈ ప్రకృతి మనల్ని అమ్మలా ఆదరిస్తుంది, ఆత్మీయ అనుభవం కలిగిస్తుంది. ఈ ప్రకృతి మనం చేసే మంచిని తీసుకుంటుంది, అలాగే చెడుని తీసుకుంటుంది. కానీ మనకు మంచిని మాత్రమే తిరిగి ఇస్తుంది. అలా అని మన అరాచకాలు ఎక్కువైతే ప్రకృతి వికృతి తాండవం చేస్తుంది. ఒక్కసారి చూడండి, ఆ తిరుపతి వెంకటేశ్వర స్వామి దర్శనం కాగానే మనలో ఏదో తెలియని ఆనందం, మనకున్న కష్టాలు కరిగిపోయినట్టుగా మనస్సు చాలా తేలికగా ఉంటుంది. అంతటి అనుభూతి మరలా మనం ఈ ప్రకృతి నుండి పొందగలం. సరిగ్గా గమనిస్తే మనకొచ్చే కష్ట సుఖాలు ముందుగానే తెలియజేస్తుంది. ఇక్కడ ఒక విషయం గమనించారా? ఎప్పుడూ కూడా కష్ట సుఖాలు అంటారు కానీ సుఖ కష్టాలు అని అనరు. ఎందుకంటే ఎదుటి మనిషి సుఖంలో తోడుగా లేకపోయినా పర్వాలేదు, కానీ కష్టం వస్తే మొదటగా నిలబడేది నీవే అవ్వాలి అని అర్థం. ఇదే ప్రకృతి మనకు చెప్పాలనుకున్న పరమ సత్యం. ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మీ మహాలక్ష్మి.